วัสดีครับอาจารย์ครับ ฮัลโหลครับ บ่มีเสียงเนาะบาด เอาใหม่พี่น้อง เอาใหม่นะครับ อาจารย์บอกยังไป ตัวใหม่ก่อน สวัสดีครับอาจารย์ ฮัลโหลครับ ครับ โอ้ อยู่ไสเนาะอาจารย์ เสียงลม โอ้ ติดเสียงพัดลมครับ ปิดแล้วล่ะครับ ปิดแล้วอาจารย์ นึกว่าเป็น ครับ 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 อยู่ถงอยู่ทา ลมพัดวื่นน่ะ ติดอันนี้ อยู่วัดนี่ล่ะครับ เพิ่น โอ้ อันนั้น ครับ เฮ็ดงานก็เปิดพัดลม อ๋อ ครับ มันฮ้อนนะอาจารย์เนาะ อันเลขว่า ครับ เลข ครับ ครับ ลาวของเขา 28 เนาะอาจารย์เนาะ เออ แม่น ครับผม ครับ 38 เนาะ 38 เออ ครับ 38 ครับ มาตัวเดียวเลย บนเลยล่างเลย คักตัวไหน ครับ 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 สุดยอดนะครับ มีอัน เอฟซีนะครับ คุณเจการเพิ่นฝากมาให้อาจารย์ 200 คะแนนเด้อนะครับ ครับผม ครับ ครับผม ทำบุญพานำพระอาจารย์ สาธุครับ ครับ เจการ ครับ ร้านเสริมสวยว่าซั่นนะครับ เพิ่นว่าฝากรอเฮ็ดไฟใหญ่นำแน่ ครับ ว่าซั่นนะครับ ครับผม ครับผม นะครับ มื้อนี้ก็ตามต่อเลขไทย อาจารย์ว่ามีเลขไทยที่เด็ดอาจารย์ ครับ เลขภูมิเพิ่นนี่ล่ะครับ เลขอันภูมินี่ล่ะ ไอ้เด็กเจ้าที่เพิ่นขอพระใหญ่นี่ล่ะครับ จุดธูปขอ จุดธูปจุดเทียนแล้วมันมาเข้านิมิตนะ ครับ เป็นพระอาจารย์บ่ครับ เด้อ อันผู้ใดได้มาครับอาจารย์ อันนี้ล่ะครับ หลวงปู่เพิ่นล่ะครับ มาเข้านิมิตหลวงปู่เพิ่นอยู่วัด โอ้ เข้านิมิตหลวงปู่ ครับ เนาะ ครับ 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 มันสิ อันนี้ล่ะ ก็สิมี 25 21 นี่ล่ะครับ เออ แล้วก็ 22 22 นี่ตัวกันดอกครับ ย่านมัน อันนี้นะ แต่มันตูดมันหยังอะนะ ย่านมันเบิ้ลมันหยังเพิ่นว่า แต่ผู้มาฮ้องบอกเพิ่นหั่นก็อันนั้นล่ะ ครับผม ว่าอันนี้ ว่า 525 เพิ่นว่ากับ 21 เพิ่นว่านะ ครับ หลวงปู่นิมิตว่ามีคนมาฮ้องบอกเพิ่น เออ มาบอกเพิ่นว่า เลขอันซอยพระใหญ่นี่ ที่ซอยพระใหญ่นี่ล่ะเพิ่นว่า มาฮ้องบอกเพิ่น มาฮ้องบอกไอ้หลวงปู่เพิ่นนะครับ ครับ จั่งว่าสิเป็นจั่งใดจั่งว่า ก็ให้เอฟซีเด่นพอดีพองามเนาะ หมอรวยเนาะ ครับ ลูกเสือฮ้องบอกเลยเนาะอาจารย์ ฟาด ครับ 25 ครับ 21 ครับ สองตัวซ้ำนี่ ครับ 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 แปลกอยู่เนาะอาจารย์เนาะ ส่วนตัวอาจารย์นี่ก็มักทั้งสองแล้ว มักทั้งอัน 25 21 นี่ล่ะ ครับผม ส่วนตัวอาจารย์ ครับ มัก 25 21 เนาะอาจารย์ ครับ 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 โอ้ มื้อคืนนั่น เป็นไงอาจารย์ ทั้งเมียฝรั่งหมานบ่อาจารย์มื้อคืน เออ เพิ่นก็ได้อยู่ แต่ว่าเพิ่นไปนั่งตัว 85 เพิ่นได้ 83 ตัวสกัดมันเตกล่างเตกบนที่ละลำนะครับ เป็น 1,000 บาดนี้ ครับ เพิ่นได้ 7-8 หมื่นบ่ 80,000 โอ้โห ขนาดตัวว่าเดือนนี้นะอาจารย์เนาะ เออ เออ มันเป็นลางเนาะอาจารย์เนาะ ว่าแล้วมันได้ลางได้บน มันถือตัวเดียว บ่ถือทั้งล่างทั้งบนบัดนี้ มันก็เลยดีไป ครับ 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 แล้วพวกอยู่วัดเนี่ย ผู้ละ 10 ละ 20 เนี่ยบาดนี้ เออ อยู่วัดก็ประมาณนี้เนาะอาจารย์เนาะ ผู้มีทุนเนาะ ครับ ครับ เลขลาวอาจารย์กำลังเดินอยู่ เอามาเดี๋ยวเลขไทยปาฏิหาริย์ไปเด้อนะครับ เป็นเลขนิมิตหลวงปู่ฝันว่าภูมิเจ้าที่ฮ้องบอก 25 21 เนาะอาจารย์เนาะ 22 ตัวกัน ครับ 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 ขอบคุณอาจารย์หลายๆ ครับ เดี๋ยวฝากลงให้อาจารย์มันสิสวย ครับผม เฮ็ดลาวถ่าเด้ออาจารย์ ครับผม ครับ ตัวสิเป็นตอนเที่ยงตอนบ่ายเนาะ เลขลาวเนาะ ครับผม ได้ครับอาจารย์ครับ สวัสดีครับผม ครับผม ครับ